নমস্কাৰ, সকলোকে যতীন মিলি অফিচিয়েল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকে জানি ভাল পাব, যিসকল মোৰ বন্ধুবৰ্গই চাই আছে, আপোনালোকে জানি ভাল পাব। জাঁজীমুখৰ ত্ৰিবেণী সংগম বুলি ক'লেই আমাৰ মনলৈ আহে জাঁজী নৈ, মৰিজাঁজী আৰু মহাবাহু ব্ৰহ্মপুত্ৰ। এই ত্ৰিবেণী সংগমস্থলৰ নিচেই কাষতে আছোঁ। বিশেষকৈ নিচেই কাষত বুলি ক'লে আপোনালোকক এটা কথা ক'ব লাগিব যে জাঁজীমুখ জপং গাঁৱত আছোঁ। আৰু জাঁজীমুখ জপং গাঁৱত যথেষ্ট আপোনাৰ প্ৰতিভা আছে, ইয়াত প্ৰতিভাৰ অভাৱ নাই। গতিকে আজি এগৰাকী বিশেষ প্ৰতিভাক আমাৰ ইউটিউব চেনেলৰ মজিয়ালৈ আনিছোঁ আৰু সেইগৰাকী হৈছে দেৱজিৎ টাই। নমস্কাৰ, মোৰ নাম শ্ৰী দেৱজিৎ টাই। যতীন মিলি অফিচিয়েললৈকে মোৰ আন্তৰিক শুভকামনা থাকিল। প্ৰিয় বন্ধুবৰ্গসকল, দেৰি নকৰোঁ, মই পোনপ্ৰথমতে দেৱজিৎ টাইৰ পৰা এটি গীত শুনিব বিচাৰিম। প্ৰথমতে তুমি কি শুনাবা? মই এতিয়া কাবানেৰে আৰম্ভ কৰিম। Kumjing lokké boreyoi, lokké bo itpang, lokké bo jayangoi, lokké bo oiya. Oiya piliyam ponmam bosutai, dongku piliyam ponmam bosutai oiya. Oiya péngarém nganman bosutai, pékupé péngarém nganman bosutai oiya. Oiya piliyam ponmam bosutai, dongku piliyam ponmam bosutai oiya. সঁচাকৈ, যিসকল মোৰ চেনেলৰ বন্ধুবৰ্গই চাই আছে, আপোনালোকে হয়তো আজিলৈকে কাবান শুনা নাই। বিশেষকৈ মিচিংসকলৰ কাবান শব্দটো আপোনালোকে শুনিছে। বিশেষকৈ কাবান গীত, বিশেষকৈ আপোনাৰ ছ'চিয়েল মিডিয়াত বিশেষ ধৰণে উপলব্ধ নহয়, হয়তো সেইকাৰণে আপোনালোকে শুনা পোৱা নাই। এইটোৱেই হৈছে মিচিংসকলৰ এটি বিষাদৰ গীত কাবান। গতিকে সুন্দৰকৈ আপোনাৰ পৰিৱেশন কৰিলে দেৱজিৎ টাই। গতিকে ইয়াৰ পিছতে মই দেৱজিৎ টাইৰ পৰা জানিব বিচাৰিম, তুমি সংগীতৰ জগতলৈ কেনেকৈ আহিলা? অলপ যদি জনাই দিয়া। সংগীতটো ক'বলৈ গ'লে মোৰ এতিয়াই নহয়, মই বহুত আজি মিচিং ইণ্ডাষ্ট্ৰীৰ ভিতৰত যিমান প্ৰফেশ্যনেল আৰ্টিষ্ট আছে, নৱপ্ৰজন্মৰ কথা কোৱা নাই, মই ইমান বয়সস্থ নহয়, হ'লেও মানে মই মানে তেতিয়াৰ যুগৰ কথা ক'লে মণ্টু টায়ে, আপোনাৰ সৰ্বেশ্বৰ কাৰ্দং, টংকি পেগু, ইহঁতৰ লগত চেমিনাৰ ৱৰ্কশ্বপ মই কৰিছোঁ। প্ৰিয় বন্ধুবৰ্গসকল, দেৱজিৎ টায়ে আজিৰ পৰা হয়তো 10-12 বছৰ পূৰ্বেই সংগীতৰ আপোনাৰ জগতলৈ প্ৰৱেশ কৰিছিল আৰু তেওঁ সাম্প্ৰতিক সময়ৰ এই মুহূৰ্তত মই নাম উচ্চাৰণ কৰিব বিচৰা নাই, সাম্প্ৰতিক সময়ৰ মিচিঙৰ কেইবাগৰাকী জনপ্ৰিয় আপোনাৰ গায়কৰ সৈতে হয়তো সেই কৰ্মশালাত অংশগ্ৰহণ কৰিছিল। কিন্তু দেৱজিৎ টাইৰ এটাই বিড়ম্বনা, দেৱজিৎ টাইৰ হয়তো কিছু ঘৰুৱা সমস্যা আছে, কিছু আৰ্থিক সমস্যা আছে। গতিকে সেই আৰ্থিক সমস্যাৰ কাৰণে হয়তো দেৱজিৎ টাই আজি সেই জনপ্ৰিয় গায়কসকলৰ দৰে আজি ওলাই যাব পৰা নাই। আপোনাৰ সদাশয় কোনোবা যদি ব্যক্তি আছে, দেৱজিৎ টাইক সহায়ৰ হাত আগবঢ়াওক আৰু আপোনালোকে অনুভৱ কৰক, দেৱজিৎ টাইৰ কণ্ঠ আপোনালোকে প্ৰকৃতপক্ষে চকু মুদি শুনক আৰু অনুভৱ কৰক, প্ৰকৃতপক্ষে দেৱজিৎ টাইৰ কণ্ঠ আপোনাৰ কিমান গভীৰ বা কিমান সুন্দৰ হয়। Kanampa émtagai, mindop kanam mírsídam, kiyanampa émtagai, ajung alok ménam nom, gíyanampa émtagai. Ainampa inako, murkongampa inako, mano lamdumopé. প্ৰিয় বন্ধুবৰ্গসকল, দেৱজিৎ টাইৰ নিশ্চয় আপোনালোকে ঘৰুৱা সমস্যাৰ কথা গম পাইছে আৰু আৰ্থিক সমস্যাৰ কথা গম পাইছে আৰু এই সমস্যাসমূহে হয়তো আপোনাৰ বাধাৰ প্ৰাচীৰ হৈ থিয় দিছে দেৱজিৎ টাইৰ প্ৰতিভাৰ হয়তো অগ্ৰসৰৰ ক্ষেত্ৰত। বাকী যি কি নহওক, বৰ্তমান সময়লৈকে দেৱজিৎ টাইৰ যি স্থিতি, এই সময়লৈকে কেইবাগৰাকী ব্যক্তিয়ে হয়তো দেৱজিৎ টাইক হয়তো আপোনাৰ যথেষ্ট মানসিকভাৱে সহায় কৰিছে, হয়তো আৰ্থিকভাৱে সহায় কৰিছে। গতিকে মই পুনৰ দেৱজিৎ টাইৰ পৰা জানিব বিচাৰিম, তোমাৰ এই সংগীতৰ জগতৰ যি যাত্ৰা, সেই যাত্ৰাত তোমাক কোন কোন ব্যক্তিৰ তোমাৰ অনুপ্ৰেৰণা আছে বুলি ভাবা বা ক'বা তুমি? মই এতিয়া 6 বছৰ আগলৈকে যাবগৈ লাগিব, কথাটো কৈছোঁ। কালি মই আটাইতকৈ প্ৰেৰণাদায়ক বুলিবলৈ ক'লে মানে আটাইতকৈ মোৰ আছে দেউতাতকৈ সৰু ভাই অজিত টাই। দ্বিতীয়তে আমাৰ এই গাঁৱৰে, মই এতিয়া গাঁৱত আছোঁগৈ, আমাৰ ললিত টাই। ললিত মোৰ মামা হয়। মামায়ে মোক ইমান মানে ক'ৰবাত প্ৰগ্ৰেম হ'লেও মানে পইচা পাতি প্ৰগ্ৰেমলৈকে যোৱা নুজুৰিলেও মানে গোটেই মেনেজমেণ্টটো ইতিমধ্যে দেৱজিৎ টায়ে উল্লেখ কৰিছে, দুগৰাকী বিশেষ ব্যক্তিৰ অৱদান আছে, অৰিহণা আছে দেৱজিৎ টাইৰ এই যাত্ৰাত। বিশেষকৈ অজিত টায়ে আৰু বৰ্তমান সময়ৰ আপোনাৰ বালিমাহী চাপৰিৰ স্ৰষ্টা ললিত টাউডৰ যথেষ্ট অৰিহণা আছে। বিশেষ লগত আছে নিজৰ পিতৃ মাতৃটো থাকিবই। গতিকে সেই পিতৃ মাতৃৰ উপৰিও সেই দুগৰাকী বিশেষ ব্যক্তিৰ কথা উল্লেখ কৰিছে। গতিকে শেষত তুমি কি শুনাবা? মই এটি পুৰণি গীতেই শুনাম। তাৰে কামনাৰে। Bobiloli sardoi kangkanoi isilang lam. Bobiloli na sardoi kangkanoi isilang lam terbubone. Ngokké koyam kosandoi kangkanoi ngokké asin do. Koyoma takoma tenggol kapesinoi. Kedang mang bamema nokké dui pun pesinoi. Aneruik sulidoi kangkanoi takom kori ridubone. Aneruik sulidoi kangkanoi takom kori ridubone. Oino manyit tasuloi kangkanoi atar atar kapubone. Takarma yumam dolan lati pesi. Karama nganuma nomag kalka pesi. শেষত মই দেৱজিৎ টাইক মিচিঙতে সুধিম, মোৰ চেনেলৰ, বিশেষকৈ ngok চেনেলৰ শুভাকাংক্ষীসকলক মই অকম লৈ বা কি ক'বা? এজন মানে ইণ্টাৰভিউ ল'ব পৰা মই এজন ব্যক্তি নহয়। কিন্তু émdagom bí যে এজন টিচাৰ হৈ পিনি যে ইমান কষ্ট কৰি পিনি আহি পিনি যে ngom লোৱাটো বাৰু মই এইটো মই কথাটো ক'বলৈ যোৱা নাই, কিন্তু মই ইমান মই ইণ্টাৰভিউ ল'ব পৰা মই এজন মই ছিংগাৰো নহয়, মই এজন কি মই ময়ূৰ চুদুং, কিন্তু modakan na, agot doi modakai. Kintu émdagom Jotin Mili Official dém appíngé subscribe bilang, aru like bilang, like bilang, share bilang, comment bilang appíngé na. Édémna ngo luduna ngo édík agom lukinma, kintu ngo social mediat first aji ngo Jotin Mili Official, Jotin da mane bihekke. Bík mane YouTubeot ngo first aji ahisu, kintu ngo okome moduson, okome luson ngo kinma.